到夜里向想吃菜饭，公公做到不想吃啊，三老婆，搿菜饭吃了介许多趟，所以吃勿腻啊。吃勿腻，妈妈烧了好吃呀，而且现在天冷了，青菜勿是老灵的嘛。相当好多房间嘛，好，我晓得了。嗯，哦，明早再烧只菜蛋汤就好了啊，我其他小菜不要了。晓得晓得，快点去做功课吧。嗯。妈妈回来啦。嗯，快点打水。菜饭马上就好了，马上开饭了。哇塞，今朝菜饭哈香！我今朝要拿大碗盛，我不要拿平常光吃饭的小碗。哦，侬下头香肠帮我多盛点。今朝特地帮侬调了一只好吃的香肠，味道老好，等下帮侬多盛点。好像做不出来，只一点点。之前外婆侪是用大的铁锅子做的，叫我帮侬多盛点吧，好吧？嗯，好啊，谢谢妈妈。今朝我要吃三碗。